আজি মি রেল সফরে আসু সময়হান। এ রেল সফর এহানাত আরাম করিয়া গুঞ্জিয়া থাইতে থাইতে মন এহানাত বহুত কথা নিংসিং অইতে থাউরি। নিংসিং অরি উ গিরক উগর যেগই এ রেল ইঞ্জিন এগর আবিষ্কার করেছে। কি জানি উগর নাঙহান বহুতগই নাও হারপেইতেও পারে। উহান হারপেয়া বা কিহান করতাং বুলিয়া বহুতগই ভাবতারা। কিন্তু গিরক উতার নাং হারপানি লাগে, উ গিরক উগর নাংহান অইলতাই জর্জ স্টিফেনসন। বহুতগই ভাবতে পারে, এ জর্জ স্টিফেনসন বুলতারা গিরক এগো ডাঙর নুঙিপা, শিক্ষিত মানু আছিল পাউরি। আসলে তা কিন্তু নিয়াম লেইরাপাগো, বারো নিয়াম কম লেরিক পাকরেছে, কয়লা খনি আহানর শ্রমিকগো। উ সময়হান অইলগাতাই 1781 সনেত্ত 1848 সনর ভিতরে। কয়লা খনির ভিতরে কয়লা তলেত্ত গজে তুলানির কা বুলিয়া হুরকাং হুরকাং লিক হংকরিয়া উতাত বাষ্পর ইঞ্জিনর মাধ্যমে গজে তুলতারা এ কাম এতার অকর আগ দেছিলাতা 1814 সনেত্ত। উপেই তা খালকরেছিল, এ হুরকাং বাষ্প ইঞ্জিন এতা যদি ডাঙর করিয়া হংকরিয়া, এতার পিঠেদে ডাঙর ডাঙর বাক্স আকেও হংকরে পারলে মানু তা উগত কাইয়া বুলে পারতাই। তার এরে ডাঙর চিন্তাহানর ফলশ্রুতি আজিকার এ রেল এতার জরম অইলতা। কয়লা খনির উ শ্রমিক উই গিয়া পিছেদে ডাঙর ইঞ্জিনিয়ার আগো অনিত পড়িলগা। হাব্বিত্ত ডাঙর চিন্তাহান অইলগাতাই, এ বাষ্প ইঞ্জিন এগো চলানির কা বুলিয়া এমাটিক ডাঙর লোহার পতা আগো বা লাইনগো হংকরানি লাগতই। এহানেই ডাঙর সমস্যাহান। কিন্তু মানুয়ে মনেইলে কিহান না করে পারতারা। তাও থামানির মানুগো নাগই, তা দিন রাতি এহানর পিঠিত লাগিয়া থাইল। লমইতেগা 1821 সনেত্ত 1825 সনর ভিতরে পৃথিবীর পয়লা রেল লাইনগো ইংল্যান্ডর স্টকটনেত্ত করিয়া ডার্লিংটন পেয়া উ জাগা উহানির ভিতরে রেল লাইনগো হংকরিয়া উগর গজে বাষ্পবাহী ইঞ্জিন এগো ঘন্টাহানাত 12 মাইল বেগে চলিতে সক্ষম অছিল। উহানর পিছে অনবরত এ কাম এহান হাতে হাতে উন্নতি করিয়া আগবাড়িয়া যিতেগা থাইল। পৃথিবীর বিভিন্ন জাগাত তারে ডাহানি অকরলা। পরবর্তী সময়ে তার পুতক রবার্ট স্টিফেনসনও হবা ইঞ্জিনিয়ার আগো অইয়া তার লগে সহযোগ দেছিল। সময় আহানাত গিয়া তাও পৃথিবীর নামকরা পুল নির্মাতাগো হিসাবে খ্যাতি পাছিল। পিছে তানুর কাম এহান পৃথিবী এহান জুড়িয়া আছিল। এসাদে করিয়া এ রেলর ইতিহাস এহান ভারতে অকরা দিলতা ব্রিটিশ শাসনকালে 1853 সনর 16 এপ্রিল তারিখে বোম্বাই শহরে। কিন্তু এহানর অকরাগো east India railway company নাগই। এহানর অকরাগর হকদার অইলতাই great Indian peninsular railway company Hugo. উ কোম্পানি উগই বোম্বাইর ফোর্ট বুলতারা জাগা উহানাত আছে ভিক্টোরিয়া টার্মিনাস। উ স্টেশনেত্ত করিয়া থানে বুলতারা জাগা উহান পেয়া মোট 21 মাইল পথগো ভারতর পয়লা প্রথম রেলগাড়িহান চলিয়া ইতিহাস আহান সৃষ্টি করেছিলা। উ ভিক্টোরিয়া টার্মিনাস উগো বর্তমানে ছত্রপতি শিবাজী স্টেশন নাঙে বিখ্যাত আছে। এই স্টেশন উগত এবাকাও ভারতে পয়লা চলেছে ইঞ্জিন উগো মানুয়ে চানির কা বুলিয়া প্লেটফর্মহানর বারাহানাদে হাজিয়া থসি। Great Indian peninsular কোম্পানির পয়লা ডিরেক্টর আছিলতাই স্বয়ং জর্জ স্টিফেনসন, যেগো রেল ইঞ্জিনর আবিষ্কর্তাগো। লগে পুতক রবার্ট স্টিফেনসনও কোম্পানিগর প্রধান পরামর্শদাতাগো বা উপদেষ্টাগো ইঞ্জিনিয়ারগো ইয়া আছিল। পিছে পিছেদে ভারতর বিভিন্ন জাগাত, যেমন দক্ষিণ ভারতর মাদ্রাজে 1856 সনর 1 জুলাই তারিখে পয়লা রেলগাড়ি চলানি অসিল। বিভিন্ন য়ারির মাধ্যমে এহান হারপানি য়াকরের যে 1947 সনর 15ই আগস্ট তারিখে ভারত স্বাধীন অসিল। উহানর ঠিক 93 বছর আগেত্ত ভারতে রেল চলানি অকরেছিলতা। আজিকার এ ভিডিওগত মি খানি রোচক য়ারি দর্শক শ্রোতারে হুনুয়ানি মনাউরি। কলিকাতার হাওড়া স্টেশন এগো নাঙহান প্রায় মানুই হারপাসি। পিছে এই স্টেশন এগো কিসাদে হঙসেতা? 1853 সনে হাওড়া বুল্লা গাঙ উহান নগণ্য গাঙহান অইয়া পরিচিত আছিল। কলিকাতাত্ত নৌয়ে করিয়া গঙ্গাহান পার অইয়া হাওড়াত ফৌনি লাগেছিল। 1854 সনেত্ত কলকাতার আর্মেনিয়ান বুল্লা ঘাট উহানাত এপারর রেলযাত্রীরকা বুলিয়া টিকেট গরসোয়াগ উপেই খুললা। রেলওয়ে স্টেশনগো বুলতে হুদ্দা দুহান হুরকাং প্লেটফর্ম আছিল, যেহানি বর্তমানে পার্সেল গাড়ির প্লেটফর্মহানি অইয়া আছে। নুয়া মুঙেদে ডাঙর অইয়া হাওড়া স্টেশনগো অসে জাগাহানাত পৈলাদে রোমান ক্যাথলিক উতার অনাথ শৌসুমারা থনির অনাথ আশ্রম আহান আছিল। কাদাত হুকাং গির্জা গর আগৌ আছিল। আক্রম বেসেপ অইয়া মহামারী দেহা দেনার ফলে অনাথ আশ্রমহান কলকাতাত্ত উঠিয়া নিয়া গেলাগা। আরতা জাগাহান পাদ্রী উতাই পূর্ব ভারত রেল কোম্পানিরাং বেচে দিলা। পিছে হাতে হাতে 1901 সনেত্ত 1906 সন পেয়া এপেই কাম চলানি পারার উসাদে হুরকাং স্টেশন আগ হঙইল। ভারতর বড়লাট লর্ড কার্জন, পৈলাকার বড়লাটগো, তা দেশে ফিরানির কা বুলিয়া স্থলপথগত কলিকাতা ত্যাগ করেছিল। মানে কলিকাতাত্ত তা যানিকা বুলিয়া বাকা হাওড়া স্টেশন এগত বোম্বাই মেইলে বুলিয়া স্পেশাল ট্রেন আহানাত করিয়া তারে বোম্বাইত নিয়া গেলাগা। উপেইত তা বিলাতে যানির, উপেইত্ত গিয়া বোম্বাইত্ত গিয়া তা বিলাতে যানির জাহাজ ধরেছিলগা। এমাটিক দীঘল পথ এগর হাদিত স্টেশন বুলিয়া কোনোতাও নেই আছিল। কলিকাতাত্ত বোম্বাই ফুইতেগা আকদিন দিদিন লাগে, মোট 6 দিন লাগেছিল। আরতা রেল লাইনও আছিল তা হুদ্দা আগ্গ। আজি ভিডিওগত মি যে কম্পার্টমেন্ট এতা দেহাসু, লগে এমনকি পায়খানা বাথরুম পেয়া দেহাসু, উহানর কারণহান অইলতাই পৈলাদে কিসাদে কম্পার্টমেন্ট এতা আছিলতা, মানু উতা ও সময় কতি হিনপাছিলাতা, উহান হাবিয়ে অনুভব করানির কা বুলিয়া এ য়ারিহান দেউরিতা। আজিকালি নিউ জেনারেশন শৌয়ে খানিপারা কিহান আহান অইলে একদম হাই হাই করতারা। তানুরতা ধৈর্য বুলতারা জিনিস উহান সুপৌ নেই। আরতা খানি আহান ধৈর্যহান থাইলেও নিয়াম মালপাহান করতারা। মোর কথাহান অইলতাই, ভগবানে দেসে গাড়ি এগো সময় সময়ে রোদ বরন খানি লাগে। উহান অইলেহে হাব্বির লগে মোকাবিলা করিয়া মোকাবিলা করানি ইয়া করতইতা। বাঙালি সমাজর ডাঙর মনীষী লেখক আগো রাধারমণ মিত্রই তার ঐতিহাসিক লেরিকহান কলিকাতা দর্পণে এ মজার আচুপা ভিতরি য়ারি এহানি ইকরেসেতা, যেহান পাকরলে উ অতীতর য়ারি উতা হারপেয়া নিয়াম নুঙেই লাগে। পৈলাদে রেলর ডাব্বা বুলতে ইমে আসুটা ডাঙর, মজুত, রুপর বাক্স আগ, তলে লোহার চাক্কা। বনির কা বুলিয়া তক্তার বেঞ্চি কতহান। গসানাত কোনো চাল নেই, উহানলো রইদে বা বরনে মানু নিয়াম হিনপেইলা। পিছে মানুয়ে আন্দোলন করানি আকইয়া চালহানর সংযোজন করানি অইল। এপেই আহান হবান অসিলতাই, পৈলাত্তই রাতিহান অইয়া আধার অইলে হৌর ল্যাম্প বা গ্যাস লাইট আকিগো লাগা দেনি অসিল। গাড়িহানাত কাইলে আগামুতার কোনো বন্দোবস্ত নেই অসিল। উহানলো মানু নিয়াম হিনপেইলা। মি এ ভিডিওগত বেসিন, বাথরুম আদি দেহানির কারণহান অইলগাতাই আজিকালি কতি সুবিধা আছেতা। প্রয়োজন পড়লে মানু বাথরুমে আরামে গিয়া পারতারাগা। রেলগাড়িত বাথরুমর প্রচলন অসেতা 1891 সনে। ব্রিটিশ ভারতে, ভারত যেবা ব্রিটিশ আছিল, ভারত হাবিয়ে মিলিয়া হাতার অইলে উঙর লেপ বা গ্যাস লাইট আকগো লাগানি অসিল। গাড়িহানাত কাইলে আগামুতার কোনো বন্দোবস্ত নেই অসিল। উহানলো মানু নিয়াম হিনপেইলা। মি এ ভিডিওগত বেসিন, বাথরুম আদি দেহুয়ানির কারণহান অইলগাতাই আজিকালি কতি সুবিধা আছেতা। প্রয়োজন পড়লে মানু বাথরুমে আরামে গিয়া পারতারাগা। রেলগাড়িত এ বাথরুমর প্রচলন অসেতা 1891 সনেত্ত। ব্রিটিশ ভারত যেবা ব্রিটিশর সময় আছিল উহানে সাহেব কাইলা কোঠাগত কোনো ভারতীয় মানুর কানার অধিকার নেই আছিল। ভারতীয় শিক্ষিত মানু কাইতেগা যে ঘটনা আছে উতা আমি মহাত্মা গান্ধী বারো বাংলার ভাগ্যবুল্লা স্যার আশুতোষ মুখোপাধ্যায়র জীবনীত্ত আমি হারপেয়ার। ভারতীয়গো সাহেবর কোঠাত কাছে বুলিয়া সাহেবগই আশুতোষ মুখোপাধ্যায়র কোঠান বেলা দিলে আশুতোষ মুখোপাধ্যায় কোনো কথা না টটরিয়া সাহেবগর কোঠান খিড়কিহানাদে বেলা দেছিল। সাহেবগই সইয়া মাতেছে, "তি কিয়া কোন সাহসে মোর কোঠান বেলা দিলেতা?" উবাকা স্যার আশুতোষ মুখোপাধ্যায় সুপ না ডরপেয়া নির্ভয় অইয়া মাতেছিল, "তোর কোঠানে মোর কোঠান আনানি দিয়েছেগা।" সাহেবগই কিত্তাও নাইতৈহান দেহিয়া চুপ অইয়া আছে। এসাদে লাহুলগো মজার ঘটনা আমি বা মজার য়ারি আমি আগেকার লেরিকেতে পাছিলাং। বারো আহিক রেল ক্রমবিকাশর য়ারি দেনে দিতেগা। 1922 সনে সম্পূর্ণ ইস্পাতে হংকরা আজিকার ডেকি রেলর কম্পার্টমেন্ট বা ডাব্বা ইংল্যান্ডেত্ত হংকরিয়া ভারতর মুম্বাই শহরে আনানি অসিল। যেতা নাকি স্টিম ইঞ্জিন বেলিয়া বৈদ্যুতিক কারেন্টর সহায়লো চলানি অসিল। ভারতে পয়লা প্রথম দুগো আগজ শীততাপ নিয়ন্ত্রিত মানে এয়ার কন্ডিশন বগি হংকরানি অসিলতা 1933 সনেত্ত। আরাকহান হারপানির কথা, আগে ট্রেনে গ্যাসর বাতি আছিল, উতা পয়লা প্রথম ভারতে বৈদ্যুতিক পোহর বা ইলেকট্রিক বাল্বর প্রচলন অসিলতা 1902 সনে রাজস্থানর যোধপুরে চলেছি স্পেশাল ট্রেন উহানাত। উহানলো আমার এ য়ারি এতা লমুলগের য়ারি নাগই। এবাকা আহিক নিজর দেশর য়ারি। দেশহান যেবাকা বিভাজন নাছিল, উপেইত হাব্বি কলিকাতাত গেলাগাতা চানপুর অইয়া। উপেই গিয়া স্টিমারে পদ্মা সরাহান লালইয়া গোয়ালন্দ বুলতারা স্টেশন উগত শিয়ালদা রেলহান ধরেছিলাগা। এই য়ারিহান আমি বিপিন সিংহর জীবনীমূলক য়ারিত্ত হারপেয়ার। উহান 1942 সনর য়ারিহান। পিছে 1947 সনর 15 আগস্ট তারিখে অখণ্ড ভারতবর্ষ বাটাবাটি অইয়া দুহান রাষ্ট্রর জরম অইল, ভারত বারো পাকিস্তান। এ দেশ বাটোয়ারা এহানে রেল বিভাগও হাব্বিতা উলটপালট অইল, বিশেষ করিয়া আসাম বারো পূর্ব পাকিস্তানর হাদিত। রেল লাইনর ডাঙর ভাগহান পূর্ব পাকিস্তানে পড়িল, আরতা কম ভাগ উহান ভারতর আসামে পড়িল। উহানরে আসাম রেলপথ বুলিয়া মাতলা। এবাকা আসাম এহানরে ভারতর জুড়ানির কা বুলিয়া রেলপথ হংকরানিত বহুত বছর লাগেছিল। উহানও পইলাদে হুরকাং রেল লাইন মানে মিটার গজ। পিছে ব্রড গজ অইতে অইতে বহুত বছর লাগেছিল। মি নিজেও 1987 সন পেয়া বোম্বাইত্ত আইতে ব্রড গজ ট্রেনহান নিউ বঙ্গাইগাঁও পেয়া আয়া উপেইত্ত মিটার গজে পটিয়া আনি লাগেছিল। হিনর অন্ত নেয়সি, যেতা আজি পেয়াও নিংসিং অইলে ডর লাগের। য়ারিগো মাহি মাতাত গেলেগা ভিডিওগো বহুত ডাঙর অইতই। তারও সাম করে খানি প্রয়োজনীয় কথা খানি মাতিয়া লমকরানির চেষ্টা করতাঙাই। পইলাই বেঙ্গলর গোলকগঞ্জ জংশনেত্ত আসামর কোকরাঝার পেয়া রেল লাইনগো হঙিয়া রেল চলেছিলতা 1 ফেব্রুয়ারি 1906 সনেত্ত। কোকরাঝারেত্ত আসামর সরভোগ পেয়া রেল চলিলতা 1 মার্চ 1909 সনে। বারো সরভোগেত্ত আমিনগাঁও পেয়া, ব্রহ্মপুত্রর উত্তর পার পেয়া গাড়ি চলিলতা 1 এপ্রিল 1909 সনে। গোলকগঞ্জত্ত ধুবড়ী 23 সেপ্টেম্বর 1902 সন। রঙ্গিয়াত্ত টংলা, 1 মার্চ 1912 সন। এসাদে করিয়া বছর বছরে আসামর কোনা কাঞ্চলেদে খানি খানি করে এরে রেলর কাম এতা বাড়তে থায়। রেল সম্বন্ধে মোর জীবনর অভিজ্ঞতার য়ারি এহান দিয়া আমি প্রোগ্রাম এহান লইকরিগা। আমি উবাকা করিমগঞ্জে আসি সময়হান, বছরহান 1962 কি 63 সন অইতই। মোর বাবা ধনসেনা সিংহ উবাকা করিমগঞ্জ রেলওয়ে জংশনর জিআরপি থানার ভারপ্রাপ্ত অফিসার এগো, ওসিগো আছিল। আকদিন আকতা হুনলাং যে কলকলিঘাটেত্ত আগেদে ধর্মনগর পেয়া রেলহান চলানি অইতই। উহানলো করিমগঞ্জত্ত রেলহানরে কলার গাছ ফুল কিতালো হাজিয়া কলকলিঘাটর উপরেদে যাত্রা করেছিলা। করিমগঞ্জ স্টেশনর কাদা বারাত রেল লাইনগর দিয় বারাদে মানু উবাইয়া শঙ্খ ঘণ্টা বাজানি বাদেও জেলেইয়ে উলুধ্বনি করেছিলা। উহানর আগে কলকলিঘাট পেয়া অন্তিম স্টেশনগো আছিল। উহান চেইতে গেলেগা আজিকালি কতি সুখ সুবিধা ইলতাই। ইঞ্জিন আবিষ্কার করেছে গিরক উগরে আমার শতকোটি প্রণাম। ভারত সরকারও তানুরে বছরে বছরে নিংসিং অইয়া রাষ্ট্রীয়ভাবে শ্রদ্ধাঞ্জলি জানানি লাগে। এ কথাহানাত আপোনালোকে মতামত দিতে না পাহরবা। আজিকার রেলর য়ারিহান কিসাদে লাগিল, সৈনি জানিবা। আজিকারকা ভিডিও এপেইতেই লম করলাং। জয় বিষ্ণু। পরবর্তীতে আরাক হবা ভিডিও আগলো বারো আপোনালোকৰ মুঙে আইতাং। চেইতে না পাহরবা। ধন্যবাদ।